ครับพี่น้องครับ ตอบปัญหาเด้อ เอาลงไปอันเลี้ยงไข่ออก ไข่ไข่ ไข่ดิบไข่สุก หั้นแหมพี่น้อง ไข่ใส่ไข่ เพิ่นก็เลยมาคอมเมนต์หลาย อันเห็นคนสนใจหลายครับ หมอลำโชคชัยก็ออกลำซุมื้อช่วงนี้ครับ ก็เลยบ่ได้มีเวลา มื้อนี้ลำใกล้บ้าน ออกมาตะเวน มีเวลาหลาย แต่งตัวฟ้าว แต่งตัวสิฟ้าวอัดคลิปอธิบายให้พี่น้องสู่ฟัง คืองานนั้นนั่นเจ้าภาพเพิ่นดีดี แล้วก็พี่น้องแฟนคลับหน้าเวทีก็ดี ลำเสร็จแล้วเพิ่นก็ลงมา จ่ายเงินจ่ายหยังก็มากอด มาอิหยัง ก็คือเพิ่นฮักเพิ่นหุมเพิ่นหอม ดีซุอย่างเป็นปกติที่หมอลำโชคชัยไป แต่ว่าผมสงสัยคือมันตะหงิดในใจเฮานี่ บ่ดีในใจหมอลำเองนี่ล่ะ เวลาเฮายกขึ้นจั่งซี้ คายขึ้นคายหยังจั่งซี้ คันผู้เรียนคายนี่ค่อยสิฮู้จักเนาะพี่น้อง ผู้เรียนคายผู้ยกอ้อยอคูมันสิตำในใจเฮาอยู่ดอก มันเป็นเรื่องของบุคคล ผู้บ่ฮู้สิมาคอมเมนต์ว่า มันบ่เกี่ยวกับคายอ้อดอก คายอ้อบ่เห็นมาซอยลำ ก็มี เว้าจั่งซี้แหม เอา คนที่ไม่เคยสัมผัส ยกตัวอย่างเช่น พระเพิ่นสิมักสอนเนาะ คนตาบอดนี่ไปคลำช้างนี่ ไปคลำถืกขามันก็ว่าใหญ่ ไปคลำถืกหางมันก็ว่าน้อย ช้างเป็นตัวจั่งใดล่ะ ถามคนตาบอด เว้ย ช้างมันตัวแหลมๆ ยาวๆ มีขนอยู่ปลาย เนี่ย มันไปคลำถืกหางมัน ก็คือกันกับผู้ที่บ่ได้เรียนคายอ้อนี่ล่ะ คันบ่ได้มาเฮ็ดมาสัมผัสมาเรียนมายกมันบ่ฮู้ มีมาแต่สมัยใดแล้ว มันรู้เฉพาะบุคคล ซุมหมอลำสิฮู้จัก แต่พ่อแต่แม่เฮ็ดมา คันบ่ดีอีหลีบ่ถือมา บ่สืบๆ กันมา แล้วเป็นเครื่องคน เป็นเครื่องที่หวงแหนกันเด้ บ่แม่นว่าสิได้เรียนซุคนเด้ คายอ้อพี่น้อง คนอีหลีครูบาอาจารย์ค่อยสิมอบให้เด้ หมอลำบ่มีคายก็มีเด้ เพราะว่าหยัง ครูบาอาจารย์เพิ่นบ่ทันได้ประสิทธิ์ประสาทให้ ก็ลำหากินไปหากินไป บ่แม่นว่าบ่ดี ผู้บ่ได้มีคายดีโด่งดังก็มีคือกัน ต่างประเทศเขาบ่มีคาย เขาก็บ่ได้มายกคายอ้อโอละนอคือเฮาดอก เพราะว่ามันศาสตร์คนละแขนง วาสนาคนเฮาพี่น้อง มันต่างกัน เฮาสิไปเทียบว่านักร้องศิลปิน เขาบ่มีครูมีคาย อันเขาคือโด่งคือดัง เขาคือร่ำคือรวยแท้ ฝรั่งมังค่า ไผก็เว้าได้จั่งซั้นพี่น้อง แต่ว่าเจ้าบ่ฮู้ดอกว่าเบื้องหลังเขาเป็นจั่งใด เพราะฉะนั้นแล้วพี่น้องครับ ล้วนหมู่นี้เป็นล้วนกำลังใจทั้งสิ้น แม้แต่พระพุทธเจ้าก็ยังบอกว่าไสยศาสตร์มีจริง เพียงแต่ว่าไม่ใช่ทางหลุดพ้น เพิ่นเลยบ่แนะนำให้คนเฮียน หมอลำก็คือกัน คายอ้อคือกำลังใจ เป็นตัวแทนของครูบาอาจารย์ ลูกศิษย์หลายๆ คน พ่อบ่ได้ให้ซุคนเด้ คายอ้อเนี่ย คำเว้าของอีพ่อสังวาลย์นี่ พี่น้องสิว่าจั่งใดซั้น บ่ได้ให้ซุคนเด้ ถือบ่เป็นตาได้ เพิ่นก็บ่ให้เด้ บ่แม่นว่าลำดีบ่ดีเด้พี่น้อง หมายถึงว่าพฤติกรรม บ่ได้ตีว่าผู้ใดดีบ่ดีเด้ แต่ว่าพฤติกรรมผู้สิถือได้ รักษาได้ ฮีตคองปฏิบัติ ใส่คายเฮานี่มันมีอิหยังแน่ ครูบาอาจารย์เพิ่นบอก เฮาก็ต้องเฮ็ดตามเพิ่น เพิ่นกำหนดว่าต้องไข่ดิบเด้ เฮาก็ต้องไข่ดิบ นี่มาใส่ไข่ต้มมึงก่อนนะ นี่หัวล้านลื่นคูแล้ว แสดงว่าเกินคูแล้ว คนบ่ฟังความคูแล้วนั่น บ่ทันโดนแล้วบัดนี้ พิษณุคู เขาเอิ้นว่าผิดคู เขาเอิ้นว่าขอคาลำ หมอลำมันมีคาลำเด้พี่น้อง การถือคาย กะซั้นคนมันสิเป็นบ้าเป็นป่วงติ มีแนวอันเป็นไปติ หาสาเหตุบ่พ้อ ไปหาหมอผัดว่าเป็นจิตเวช อันนี้ผมเชื่อที่สุด สิว่าบังเอิญก็ว่าได้ แต่ของหมู่นี้มันเป็นของมีในโลก ถ้าบ่มีแนวหมู่นี้ ตดและขี้ก็บ่มี แม่นบ่ นั่นละ ที่ลงไปบ่ได้ว่าติเจ้าภาพงานนั้นดี ผมพอใจที่สุดคือเจ้าภาพฮัก แล่นมาหุมมากอด มีการสัญญากันด้วย ว่าเฮาสิจ้างกันอีก แล้วคนมาเว้าบ่ได้อยู่ในฮอดเหตุการณ์ มาเว้าคอมเมนต์เฮาปานเจ้าของฮู้ เจ้าคือบ่บอกเจ้าภาพว่าไข่ดิบ เจ้าคือบ่เจาะจง เพิ่นว่า เอ้า เจ้ารู้ได้จั่งใดว่าบ่เจาะจง คนเฮามันสิบ่ผิดพลาดกันได้จั่งใด เป็นหยังหมอลำโชคชัยสิบ่เจาะจง เจาะจงเบิดซุอย่างซุแนว รอบคอบทุกอย่างในการทำงาน เฮ็ดงานมาป่านนี้ 10 กว่าปีแล้วพี่น้อง สิเข้า 12 ปีนี่เห็นบ่ เครื่องคายอ้อเฮาเพิ่นสิกำหนดว่า ไข่ไก่ดิบหนึ่งฟอง เอา เบิ่งพี่น้อง ไข่ไก่ดิบหนึ่งฟอง นั่น เป็นหยังสิบ่บอก บ่ได้ติเจ้าภาพเพิ่น บ่แม่นว่าหัวก็เคยพ้อ พ้อดูแล้วแนวจั่งซี้ บางเทื่อก็ได้เปลี่ยนเอา ผ้าขาวบ่พอว่าก็ได้ซื้อมาเตรียมไว้ หาลางเทื่อเหล้าขาวมื้อนี้บ่มีก็ได้เอาใส่เอา ใส่เอาอันใดที่มันขาดมันเขิน เพียงแต่ไข่นี่มันเบิ่งยากจักหน่อย นี่มันเบิ่งยากจักหน่อย มันดิบหรือมันสุกนี่เฮาก็เบิ่งยาก บางเทื่อมันแน่นอึ้งตึง บางเทื่อมันเป็นยางบักตูม มันก็บ่แน่นอึ้งตึงดี มันบ่แน่น มันเป็น สั่นเบิ่งก็คือจั่งจอกแจกจอกแจกอยู่ มันยวกกัน นั่นล่ะ มันเลยเบิ่งยาก บ่ได้ติเพิ่น จ้าภาพก็ดี เพิ่นก็ทักมาดี แต่ว่าที่ลงไปก็เพราะว่าอยากบอกให้พี่น้องเฮาว่า ค่ายหมอลำโชคชัยเป็นไข่ดิบ บ่ได้เกี่ยวกับผู้อื่นทั้งสิ้น บ่ได้เว้าหาผู้อื่น ค่ายอ้อหมอลำซิ่ง ค่ายต่างค่ายมันคนละอย่างพี่น้อง ลำต่างลำ ลำก่อนลำเรื่อง เครื่องต่างเครื่อง เครื่องอยู่เครื่องกิน ธรรมดาพี่น้อง ค่ายต่างค่าย ค่ายไผค่ายมัน นี่ละมันบ่คือกัน ความเว้าก็บ่คือกัน ความยกก็บ่คือกัน วิธีการปฏิบัติก็บ่คือกัน บ่ได้เกี่ยวกับไผที่ผมลงไป เกี่ยวกับเจ้าภาพงานต่อไปจ้างไว้แล้ว ไข่ดิบเด้อครับเด้อ บางเทื่อเพิ่นตัวน้อยเพิ่นลืม หรือบางเทื่ออ่านแล้วแต่ลืมน่ะ หยิบได้ไข่ดิบ หยิบถืกหยิบผิดแหน่ก็มี มันผิดพลาดได้เบิด จั่งว่าหมอลำโชคก็เตรียมมาไว้บัดนี้ เห็นบ่ เมื่อเหตุเกิดแล้วเราก็เตรียมมาไว้ ซื้อไข่มาไว้พร้อม เป็นจั่งใด บ่ได้ยากจักเม็ด ลงไปซื่อๆ ลงไปบอกเพิ่น หมอลำโชคบ่มีหยังยาก พี่น้องอย่ายากเด้อ เฮามาคอมเมนต์ม่วนๆ กัน มักแต่ซุมมาคอมเมนต์ว่า เอาซอสมิกกี้น่ะนะ มาเหยาะนั่น นั่นล่ะผู้มีจิตใจเบิกบาน แต่ไปยาก ค่ายก็คือค่าย ก็กำลังใจผมนี่ละ บ่ได้เกี่ยวกับไผ